আসসালামু আলাইকুম, কি হবর বেগ্গুনর? বেগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। আসলে আঁই তো বড় বাড়িত গেই দে, অনরা বেগ্গুনে জানন, একদিনর লাই গেই। তো চলি আইস্যি অবশ্য, এহন ডাইরেক্ট একদম প্রতিষ্ঠানত আইস্যি, কারণ এন্ডে কিছু আঁর ভালোবাসার মানুষ আইস্যি, আর সাথে ওরা কিছু জিনিস পারচেজ গরিবো, এতাল্লাই হালিয়েই আইস্যি, কিন্তু আঁই হালিয়ে ন আছিলাম, ইতারা আইয়েরে ফেরত গেইয়ে, আবার আজিয়ে আইস্যি, এতাল্লাই আঁই একদম ডাইরেক্ট আঁই হউর বাড়িত ন উডিয়েরে এন্ডে চলি আইস্যি তারারে অ্যাটেন্ড গরিবাল্লাই। খুবই ভালো লাগে আসলে, ভালোবাসার মানুষ ইনুর আন্তরিকতা, ভালোবাসা দেখিলে মানে খুবই ইমোশনাল অই যাইগো। তার উদ্দি আরোগ্গো ভালোবাসার মানুষ এন্ডে আঁরে কি দিগি চ, আঁই একদম লইয়েরে বই গেইগো। এডে যেহেতু আইস্যি, আঁই হইদে এন্ডে লাইটিং টাইটিং ভালো আছে, ইউটিউব ভিডিও ইবে গরি ফেলাই। তো বাড়িত্তুন আইবার সময় মানে এই যে আফু আঁরে এই জিনিসগিন দিবাল্লাই একদম মেইন রোডত আইয়েরে থিয়াই থাক্কি। আঁই তো ন জানি, অবশ্য আফু ইবা আঁত্তুন সিরাম লইয়ে আর কি। তো মানে এই জিনিসগিন আনিবো দে আঁই ন জানি, কিন্তু মানে এই যে ভালোবাসা, আন্তরিকতা, ইয়েন কি জিনিস আঁই দেহাইয়ুম, মানে বইনর মতো মনে গরে আঁরে, মানে এত নেগেটিভ কমেন্টসর ভিতরে এই যে ভালোবাসার মানুষ ইনুর আন্তরিকতা দেহিয়ে আসলে কি হইতাম, ইয়েন ভাষায় প্রকাশ গরনর মতো ন। তো আঁরে কি কি দিয়ি আঁই এক্কানা গরি অনরারে দেহাই। ইবার ভিতরে আঁই ন জাইনতাম আসলে ইন আঁরে দিবো দে, যেহেতু আঁত্তুন জিনিস লইয়ে, আঁই জিনিস গো দি, তো ইন আঁরে আতর মধ্যে এরে ধরাই দিয়ি, যাক কি দিয়ি চ। এহন তো শীতকাল, এই যে শীতকাল যেহেতু আফু অইলো দে আফুর কি ঘরর মধ্যে এরে গাছর শিম দিয়ি আঁরে, এই যে একদম ফারিয়েরে টাটকা শিম দেইক্কো না, মানে এই যে ভালোবাসা ইন, ইন মানে প্রকাশ গরনর মতোই ন, আঁই হইয়ুম দে, মানে ইন ন দিলে তো ফাইত্তো, আঁরে যে উনার গাছর শিম দিয়ি, কি হইতাম, আসলে মানে কি ইন হইবার ভাষা আঁই আরাই ফেলাই। তো এই যে একদম অর্গানিক শিম, এহন শীতকাইল্যে শিম ইন তো খুবই মজা লাগে হাইতে, হইবার মতো ন। আর নিজর গাছর অইলে তো হতাই নাই, একদম অর্গানিক হানা। এই যে ইন বেগ্গিন দিয়ি, যাক আর কি দিয়ি, যেহেতু আঁই বরত্তুন আইর, আম্মু তো বউত কিছু দিয়ি জিনিসপাতি, তার উদ্দি যে আফু এদ্দুর চিন্তে গইজ্জি, ইয়েন আঁই মানে ন ভাবির, মানে এতটুক চিন্তে গরি ফেলি দে ইয়েন আঁই কি হইতাম, কি দিয়ি চ। এই যে বিরিয়ানি দেইক্কো না, ইন আঁরে আফু দিয়েরে কি হইয়ে জানো না? হয়দে তুঁই বাসাত যাইয়েরে আর রান্না বান্না গরন ফইত্তো নু, আঁই কিছু বিরিয়ানি দি, ইন গিন গরম গরিয়েরে জামাইরে লইয়েরে হাইয়ো বেগ্গুনরে। যাক, ইন কি হইয়ুম, মানে নিজর ঘরর মতো যে এরকম ভালোবাসা, আর মানে ভাষা নাই, ভাষা নাই, বুইজ্জো না, হইবার ভাষা নাই। যাক, এহন অইলো দে মেইন জিনিস, আরো আইস্যি জিনিস, আরো কি কি আইস্যি ইনি দেহাই। এই যে এডে কি জিনিস আইস্যি চ। খুবই সুন্দর উগ্গো কি কাপকেক আইস্যি আঁল্লাই। আর এডে কি আইস্যি চাই? আরো দিয়ি জিনিস, দেইক্কো না? কি ভালোবাসা। ইন আসলে কি হইয়ুম, ইন ভালোবাসা, ইন পরিমাপ গরনর মতোই ন আর কি। তো এই কেকগো অইলো দে যে বানাইয়ে ওর উগ্গো পেজ আছে, মানে আফুর মাইয়ের, আফুর মাইয়ে খুব ছোড়ো অইলো দে, বেশি বড় ন। তো আফুরে আরেক্কান ভাবে আঁই চিনি, কারণ আফু আর আঁর অইলো দে same school, Hathazari girls স্কুলর। আফু তারা কিন্তু আঁরার খুবই সিনিয়র। আফুর লয় আঁর লয় একবার দেহা অইয়ে, আঁরার রিইউনিয়নর সমত। যাক, আঁরে এতটুক মনত রাইক্যে ইয়ানল্লাই অইলো দে অসংখ্য ধন্যবাদ আফুরে। তো এই যে ছোড়ো উগ্গো মানে সুন্দর কিউট উগ্গো কাপকেক দিয়ি, হাইয়ুম। আর এই কাপকেক ইউন যদি অনরাও যদি অর্ডার গইত্তে চন আর কি, যদি মন চায়, এই যে পেজ ইবে অইলো দে, দা অইলো দে cake fast, page ইবেত্তুনি লইত ফারিবেন। আর দেখতে তো খুবই লোভনীয় লাগের, আঁই হাইয়ুম, দেহাইয়ুম আর কি। আর এডে কি দিয়ি দেইক্কো না, হায়রে ভালোবাসা, কি হইতাম। এসো। ফ্রোজেন সমোসা। মানে ঘরত বানাইয়েরে আফু আঁরে দিয়ি দিয়ি, দেইক্কো না। আল্লাহ, ইন মনে হয় টাটকা বানাইয়ে একদম, এহনো মানে নরম ফ্রেশ আছে। তো ইন বাজিয়েরে হন ফরিবো আর কি। তো অসংখ্য অসংখ্য ধন্যবাদ নার্গিস আফু, এই যে ভালোবাসা যেইন দেহাইয়ুন, ইয়েন আসলে মানে ফরিবার মতো ন, ফরিবার মতো ন, যে নিজর বইনর মতো মনে গরি ফেলিয়ুন, ইয়েন আসলে কি হইতাম। যাক, আঁই এই কেকগো হাই, ইবা কি দি কেক ফাস্টত পেজত ফাই যাইবেন। আর এক্কানা মোটামুটি টাং স্লিপ অর আর কি, সমস্যা নাই, টাং স্লিপ অয় মাঝে মাঝে আর কি। হাইয়ারে দেহাই কেন কেক ইবা। আফুর মাইয়ের পেজ আর কি, ও খুললি, বুঝছে? হাই কেন? খুবই সফট আছে। বিসমিল্লাহ। খুবই ভালো, খুবই মজা আছে। যদি আফু সেল গরে অবশ্যই আফুর পেজর মধ্যে এরে নক দিয়েরে চাইত ফারন। আফু এহন সেল গরে কি ন গরে ইয়ান আঁরে ন হয়, জাস্ট এনে পেজ দিয়ে, আঁই পেজর হতাই হইর। মানে খুবই সফট, খুবই মজা। Thank you আফুনি, thank you so much. এত ভালোবাসা, এত আন্তরিকতা দেহাইবার লাই। ওকে, তাইলে খুদা হাফেজ, টাটা, আসসালামু আলাইকুম। আর কি অর্ডার গইত্তে চাইলে ফুচুর লইয়েরে অর্ডার টর্ডার গরি দিবো কেন?